ของทุกปี ในวันที่ 31 จังซี้ ก็เป็นมื้อเฮามารวมตัวกัน เพื่อจะได้วางผ้า วางผ้าไว้แต่วันที่ 31 นี่แหละ คือมื้อนี้แหละ แม่นบ่ มื้ออื่นวันที่ 32 มันบ่ วางผ้า ผู้ใดเอาผ้ามาพร้อมแล้ว บ่ต้องเอาไปถวายหลวงพ่ออยู่หั่นดอก พู้นเข้าป่าเลย ที่มีจุดหมายในการพาเฮ็ดทุกวันที่ 1 ว่าทุกคนมันไปหลงงมงายอยู่กับปีใหม่ ไปอิหยัง ทั้งเขาทั้งดาวหั่นแหละ อยากว่าปีใหม่ ปีเก่าผ่านไปยังโง่ยังเขาอยู่ ดาวก็ตกต่ำ อยากบ่ ยังมีความคิดตกต่ำอยู่ ยังพากันไปกินเหล้าเมายาเฉลิมฉลองว่าเจ้าของมีอายุยืนไปอีกปีหนึ่งว่าซั่นเนาะ ทีนี้เฮาหาจังหวะและโอกาสให้ทุกคนนั่นน่ะ มาทำกรรมดี ทำความดีสิบ่ดีกว่าบ่ ในการที่สิไปฉลองอิหยังกัน ไปจูดพลุ ไปตีโป่งๆ เป่งๆ ยิงปุ้งๆ ปังๆ อิหยัง นั่นแหละ นี่ก็หนึ่งคือดึงคนเข้ามาสู่การทำคุณงามความดี แล้วก็ตลอดปีที่เฮาเริ่มต้นมาแต่ปีวันที่ 1 ปี วันที่ 1 ของปีที่แล้วจังซี้นะ ไหลมาจนถึงสุดท้ายแล้ว ก็อยากให้คู่คนร่วมทำบุญชำระ บางทีเฮาก็ได้ทำกรรมบ่ดีหลายอย่าง เรียกว่าชำระใจในการได้ยินได้ฟังธรรมนำแน่ แล้วก็ชำระหนี้ หรือบางอย่างเฮาอาจจะไปเอาของสงฆ์จากธรณีสงฆ์โดยบ่ได้ตั้งใจ เจตนาอันใหญ่อันหนึ่งก็คือ อยากให้ทุกคนชำระหนี้สงฆ์ หรือธรณีแผ่นดินสงฆ์ บางทีเฮาก็บ่ได้ตั้งใจไปเอา หรือตั้งใจเอาก็แล้วแต่ ก็ทุกปีในวันนั้นเฮาก็สร้างพระองค์หนึ่ง เพื่อเป็นการเป็นอุเทสิกะเจดีย์ เป็นเครื่องระลึกนึกถึงพระพุทธเจ้า เป็นองค์แทนในการชำระหนี้สงฆ์ ที่เฮาจำบ่ได้ว่าเอาหยังแน่ นั่นแหละ ได้อุทิศบุญให้แก่ญาติๆ มีมารดาบิดาเป็นต้น คือเฮ็ดพระชำระสงฆ์ ทุกคนอาจจะบ่ทันได้เห็น พู้นเอาไว้พู้น เขาเจ้าเอิ้นหม่องหั้นว่าหน้าถ้ำ หม่องสำหรับเฮาสิเผาคนตาย เผาคนตาย พู้นเอาไว้พู้นเด้อ ผู้ใดอยากเห็นก็ไปเบิ่งอยู่พู้น ถามกันเอาอยู่ไส เขาเอิ้นถ้ำ ถ้ำอยู่ไส มันบ่แม่นถ้ำดอก ต้องพากันเว้าไปซื่อๆ นั่นแหละ นั่นแหละ เพื่อสร้างพระชำระหนี้สงฆ์ หนึ่ง อุทิศบุญให้แด่คุณมารดาบิดา ญาติสายโลหิต ครูอาจารย์ ตลอดทั้งญาติเจ้ากรรมนายเวร และสรรพสัตว์นั่นเอง นั่นแหละ ให้ทุกคนมาชำระ ถ้าจะเป็นทางอันรูปธรรมวัตถุต่างๆ เฮาอาจจะเคยจุดดอกไม้ธูปเทียนนำวัดนำวาต่างๆ ใส่น้ำนะ ใส่น้ำ ใส่ไฟ ไฟฟ้าซุมื้อนี้ นั่นแหละ แล้วเฮาก็มารวมตัวกัน เพื่อสิชำระให้ ตามเพิ่นว่า หน้าตัก 4 ศอกขึ้นไป หมายถึงว่าหนี้เก่าทั้งหมดที่ทำมาแล้ว อะไรก็ช่าง หายหมด แต่ว่าอย่าทำอีก ถ้าทำอีกเขาจึงชำระอีกนะ เข้าใจบ่ล่ะ ถ้าเฮ็ดอีก เฮาก็เฮ็ดใหม่ หมายถึงเฮาก็ชำระอีก มันก็บ่เลย 4 ศอกอยู่บ่ ส่ำองค์ขาวใหญ่นั่นแหละ ส่ำกันเบิดนี่แหละ ส่ำองค์ขาวใหญ่นั่น แต่นั่นล่ะ เฮาก็ให้มันเลยนี่แหละเว้ย เพื่อเฮ็ดอีก นั่นคือการชำระหนี้สงฆ์ เพราะหมู่สงฆ์เกิดขึ้นได้ก็เพราะว่าพระพุทธเจ้านั่นแหละ ถ้าบ่มีพระพุทธเจ้าก็บ่มีพระสงฆ์ ถ้าบ่มีพระพุทธเจ้า ธรรมถึงแม้นว่ามันสิมีอยู่เป็นปกติ มีตลอดกาลทุกเมื่อ เป็นอกาลิโก ไร้กาลไร้เวลา บ่ได้ขึ้นกับว่าองค์นั้นองค์นี้ แต่ว่ามันมีแบบนั้น แต่เพิ่นเป็นผู้ไปค้นพบ ค้นเห็น เพิ่นจึงนำความจริงอันนี้ออกมาแสดง แผ่นดินธรณีสงฆ์และหมู่พระสงฆ์เกิดขึ้นมาได้ เพราะว่ามีพระพุทธเจ้า ถ้าบ่มีพระพุทธเจ้าเกิดขึ้นมาบ่ได้ มันบ่มีผู้พาเฮ็ด พุทธเจ้าเฮาเป็นผู้นำ เป็นผู้พาเฮ็ด ก็เลยระลึกนึกถึงเพิ่น เฮ็ดเป็นวัตถุธาตุดินน้ำไฟลมประกอบกันขึ้น แทนองค์พระพุทธเจ้านั่นแหละ หมายถึงว่า ทุกย่างก้าว หรือทุกแผ่นดิน ทุกวิหารหมู่นี่แหละ ศาลา โรงธรรมต่างๆ โรงครัวต่างๆ กุฏิวิหารต่างๆ ก็เกิดขึ้นจากเพิ่นนั่นแหละ ก็เลยระลึกนึกถึงบุญคุณอันหนึ่งก็แม่น ชำระหนี้สงฆ์ แล้วก็รวมพากันทำกรรมดีมั่ง อย่าไปทำแต่กรรมบ่ดีหลาย ฉลองกินเหล้าเมายา บางทีก็ฆ่ากันตายเองในงานนั่นแหละ บางทีก็เมาแล้วหนีไปรถคว่ำตายทางใหม่อีก ยิงกันตายอยู่ทางใหม่อีก นั่นแหละจั่งว่าให้พากันมาทำบุญมั่ง เหมือนกับการเฮาเคยทำเลวมาหลายๆ เริ่มต้นตั้งแต่ต้นปี จนมาถึงปลายปี แล้วก็ชำระความเลวออกแน่เลย จึงพาเฮ็ดแบบนี้ แล้วก็การเฮ็ดผ้าป่าโบราณก็เป็นการรักษาประเพณีเก่าๆ เก่าส่ำใดก็เก่าส่ำพระพุทธเจ้ามีชีวิตอยู่พุ้นล่ะ แต่สมัยแต่กี้บ่ได้เป็นแบบนี้ แล้วก็เฮ็ดผ้าป่า ผ้าป่าจั่งซี้ เฮาส่วนมากเฮาสิถ่าประธาน มีผู้พาเฮ็ด ก็ต้องถ่าประธานผู้ใดผู้หนึ่งพาเฮ็ด อันนี้เฮาจงเป็นประธานตัวเอง นำผ้ามาผืนหนึ่ง ผ้าขนหนูก็ได้ ผ้าเช็ดหน้าก็ได้ ผ้าขาวธรรมดานี่ก็ได้ บ่ได้เกี่ยวกับว่าสิเต็มไตรหรือบ่เต็มไตร หมายถึงผ้าพวกสงฆ์ใส่ก็ดี จึงให้เป็น แล้วก็เป็นแนวทางให้ทุกคนได้เป็นผู้นำตัวเอง ใจเป็นใหญ่ ใจเป็นประธาน นำโดยใจตัวเอง แล้วก็มาบอกแนวทางให้แต่ละคน บอกว่าเฮานี่มาเกิดเอง เกิดเองตายเอง บ่มีผู้ใดนำเฮามาเกิด ตัวเฮาเอง บ่มีสิ่งศักดิ์สิทธิ์ พระเทพเจ้าทางใดมาดลบันดาลให้เฮาเกิด บ่มีผู้ใดเฮ็ดเฮาสุขเฮาทุกข์ได้ ตัวเฮาเฮ็ดเอง แหละ จึงหัดเป็นผู้นำตนเอง แม้นกฐินก็ให้เป็นตัวเอง เป็นผู้นำตนเอง บ่ต้องไปรอเจ้าภาพ แม้นผ้าป่าก็ตัวเองแหละเป็นผู้นำตัวเอง เป็นประธานตัวเอง จั่งว่าให้ทุกคนได้ฟังสิ่งที่บ่เคยได้ยินได้ฟังนะ เพราะเฮาบ่ได้เอาใจจดจ่อใส่ใจมันพอปานใดดอก เมื่อได้ฟังแล้วก็เอาไปแยกแยะเอาเอง เฮาต้องเป็นผู้นำตนเอง ชีวิตความเป็นอยู่เฮาเป็นผู้กำหนดของเฮาเองเด้ บ่แม่นแนวอื่น ชาติก่อนทำกรรมใดไว้ ก็ตัวเองทำเองเด้ ชาตินี้รับผลกรรมนั้น ชาตินี้ทำกรรมใดไว้ ชาติหน้ารับผลกรรมนั้น ที่ตัวเองเฮ็ดเองเด้ นั่นแหละ จงกำหนดเองบัดนี้ เอาธรรมะเข้าไปประดับความคิด ประดับใจนั่นแหละ แล้วก็แยกแยะเอาเองตั๊ว ถ้าว่าชาตินี้ทำกรรมนี้ ชาติหน้าสิได้รับอยู่ เอาเฮ็ดจั่งใดมันสิพ้นกรรมซั่น เฮ็ดจั่งใดมันสิพ้น เฮ็ดจั่งใดมันสิบ่ไปรับ บ่ว่ากรรมดีก็ไปรับ กรรมเลวก็ไปรับ เฮ็ดจั่งใดสิบ่เอาทั้งเลวและดี ดีและเลวบ่เอา ก็ต้องมาฝึกมาหัดเอาตั๊ว ในเมื่อมีการเกิด มันต้องมีวิธีเฮ็ดบ่ให้เกิดแหม นั่นแหละ พวกเฮามาเกิดเอง พวกเฮาก็ต้องมีวิธีที่บ่ต้องมาเกิดอีกนะ นั่นแหละจึงให้ทุกคนเป็นผู้นำตัวเอง เอาธรรมเป็นใหญ่ ศึกษาความจริงของชีวิต ศึกษาความจริงของสัตว์ทั้งหลายมันเกิดแบบใด คำว่าสัตว์ทั้งหลาย พวกเฮาก็เป็นสัตว์เด้ คนนี่ล่ะสัตว์ เทวดาก็สัตว์ บ่ได้แม่นว่าแต่หมา บ่แม่นว่าแต่ไก่ แต่เป็ด แต่ปู แต่ปลาเด้ สัตว์เบิด แต่ตราบใดที่ยังมีตัณหาและอุปาทาน ความอยากได้ อยากดี อยากมี อยากเป็นนั่นนั่นนี่นี่ ตราบใดที่ยังมีความโลภ ตราบใดที่ยังมีราคะ ความพอใจ ปรารถนาแห่งความสุขนั่น ในรูป ในรส ในกลิ่น ในเสียงนี่เอง ตราบนั้นเฮาก็ยังเวียนว่ายตายเกิด เมื่อมันมีความพอใจในความปรารถนาความสุข มันก็ต้องมีวิธีที่ให้หมดความปรารถนาเหมือนกันเว้ย นะ จึงว่าให้มาศึกษา ศึกษาธรรมะ ความจริง ความจริงสัตว์เกิดแบบนี้ ความจริงสัตว์ที่ไม่ต้องกลับมาเกิดทำแบบนี้ นี่พุทธเจ้าเป็นผู้ไปค้นพบค้นพ้อมา พวกเฮาก็เดินตามเอา ผู้ใดอยากพ้นก็เฮ็ดเอา ผู้ใดยังปรารถนาความสุขความสมหวังอยู่ก็เอา ทำบุญไปเรื่อย เกิดไปเรื่อย ป่วยตายไปเรื่อย บ่แม่นได้รวยบ่ป่วยบ่ตาย ตายคือเก่า ตายเร็วกว่าคนอันจนๆ อีก มันบ่ค่อยทำงาน มันบ่แข็งแรง นั่นล่ะ เกิดเป็นหยังกะซ่าง ให้พวกเฮาเบิ่ง เกิดแล้วต้องแก่ เดินทางขึ้น ต้องเจ็บป่วย ร้อน หนาว หิว หวาดกลัว ต้องพบประสบเจอภัยอันเกิดจากน้ำท่วม ไฟไหม้ แผ่นดินถล่ม ฟ้าผ่า พายุ ภัยอันเกิดจากสงคราม ภัยอันเกิดจากโรคระบาด ภัยอันเกิดจากความอดอยากและแห้งแล้ง ภัยอันเกิดจากมนุษย์ด้วยกัน ภัยอันเกิดจากอมนุษย์ อมนุษย์มีหยัง งู เสือ พวกนี้ ขี้เข็บแมงงอด อันใดมันตอดเจ็บตอดตายนั่นแหละ นั่นแหละ อมนุษย์คือหยัง ภูตผีปีศาจก็ว่าไป นั่นแหละ มีแต่เกิดมา มีแต่สารพัดภัยเด้ แต่พวกเฮามีชีวิตค่อยรอดประคองตัวเองได้มาได้ ก็เพราะว่าพวกเฮาก็ยังพอมีบุญกุศลอยู่ ในการบ่ให้เฮาเป็นอันตรายถึงขั้นว่าตายไปก่อนที่สิได้ทำ ยังพอมีอยู่ ทีนี้เอาสิ่งที่มีอยู่คือบุญกุศลที่มีอยู่ ต่อมันตั๊ว ต่อบุญต่อกุศล ต่อมันไปจนกว่าว่ามันจะเห็นทาง เมื่อเห็นทางก็เดินตามทางนั่นแหละ ทางพ้นออกจากการเวียนว่ายตายเกิด ทางพ้นออกจากกรรม กรรมดี เฮาก็ไปรับส่วนที่ดี แต่ว่าเฮาก็เกิดอยู่หั่น กรรมเลว เฮาก็ไปรับส่วนที่เลว พวกเจ้าคิดเบิ่งเด้อ เวลาความทุกข์จริงๆ มันเกิดขึ้นจากสาเหตุคือความคิดซะก่อนเด้ คิดไปไส คิดไปหม่องมันบ่พอใจ หม่องมันบ่ได้ดังใจ นั่นแหละ ตัวทุกข์ก็เลย ตัวเหตุนั่นก็คักๆ ก็คือความคิดนั่นแหละ ใจเป็นใหญ่ ใจเป็นประธาน แต่ว่าภาษาให้พวกเจ้าเข้าใจง่ายๆ 10 ปีแล้วเคยทะเลาะเบาะแว้งกัน อาฆาตบาดหมางกัน คิดไปถึงเมื่อไหร่ โมโหขึ้นทันที สูนขึ้น อยากไปแก้แค้น อยากไปฆ่า นั่น ทุกข์คือเก่า นั่นแหละ นะ ในเมื่อตัวใจ ตัวจิต ตัวคิด พาสุขมั่ง พาทุกข์มั่ง ต้องมีอันบ่สุขบ่ทุกข์เสียเลย ต้องมี ก็คิดค้นหาวิธี หาทางมันเหมือนกัน จนเมื่อเห็นทางแล้ว นั่นแหละ ปฏิบัติเอา จั่งสิว่าง พ้นออกจากการเกิด เฮาบ่ต้องเกิดมา มาป่วย มาไข้ มาร้อน มาหนาว มาหิว มาปวดหัว ปวดแข้ว พวกผู้หญิงทั้งหลายปวด พวกผู้ชายยังไคแน่ บ่หลายปวดเท่าผู้หญิง ผู้หญิงมีโรคหลายกว่าผู้ชายเด้อ มันมีมดลูก มันมีนม มะเร็งในมดลูก มะเร็งในเต้านม เป็นซีสต์ เป็นเซิร์ช อิหยังก็ว่าไปเนาะ นั่นแหละ หังเป็นตาสลดสังเวชแล้ว ผู้หญิงมีภาระมาก จุกๆ จิกๆ ยิ่งกว่าผู้ชายอีก ผู้หญิงหังเป็นตาเห็นทุกข์ได้เร็ว นั่นแหละ น้อมนำเข้ามา ประสบการณ์ชีวิตของเจ้าของเอง นั่นแหละคือธรรมะ คือชีวิตจริงของเจ้าของเองนั่นแหละ เกิดมานี่เฮาป่วยจักเทื่อแล้ว จื่อก็บ่ได้ หิวบ่ ร้อนบ่ หนาวบ่ เจ็บท้องปวดหัวบ่ เวลาความเฒ่า ความชรา แข้วถอน แข้วโลน หัวหงอก ผมร่วง เฮาบังคับมันได้อยู่บ่ บ่ได้ได้เด้นั่น นั่นแหละ เพิ่นถึงว่าให้เฮาพวกเห็นความจริงแหน่ ความจริงเกิดแล้วต้องแก่ต้องเจ็บ ความจริงอะ เกิดแล้วต้อง สุดท้ายก็ชรา ความจริงก็คือสุดท้ายแล้วคือตาย นี่เป็นสิ่งที่เฮาหนีบ่ได้เลย แล้วเฮาสิหยาด เฮาสิหวาดหวั่นคลานคลาม เฮาสิย้าน เฮาสิหาวิธีหลบหนีการตายเด้ สิหลบหนีอยู่ไส มันจั่งสิพ้น แหละ ฟังธรรม เพิ่นแนะนำแล้วก็น้อมเข้ามา แล้วก็ยอมรับมัน ยอมรับว่าเกิด แล้วก็ต้องแก่ ต้องเจ็บ ต้องปวด ต้องป่วย ต้องหิว ต้องร้อน ต้องหนาว บางคนก็ตายโดยบ่ครบอาการ 32 ซ้ำ แขนขาบ่ครบก็มี เกิดอุบัติเหตุ บางคนก็ทุพพลภาพ บางคนก็เป็นอัลไซเมอร์ บางคนก็เป็นพิการ ย่างบ่ได้ นั่นแหละ จั่งซั้นแล้ว หลายอย่าง แม่นสิเป็นหยังมาขณะที่ยังมีชีวิตอยู่ แต่ว่าสุดท้ายแล้วก็ต้องหมดชีวิตเหมือนกัน เรียกว่าน้อมเข้ามา เฮ็ดจั่งใดเฮาสิหนีได้ เฮ็ดจั่งใดเฮาสิหยุดการบ่กลับมาเกิดมาตายอีกแหม หนีบ่ได้เด้ การตาย หนีบ่ได้เด้ ต้องยอมรับ นั่นแหละ เพิ่นจึงให้เฮาฝึก ทุกข์คือสภาวะทั้งหลายที่พวกเราต้องจำต้องทน บ่มีไผอยากทน แต่ว่าจำต้องทน นี่คือทุกข์ ทุกข์เพราะหยัง ทุกข์เพราะมีร่างกาย ทุกข์เพราะหิว ทุกข์เพราะร้อนนั่นแหละ คือต้องจำต้องทน ทุกข์เป็นสภาวะที่ทนได้ยาก ถ้าทนได้ยากก็ต้องตาย แล้วก็ต้องจำต้องทนตอนที่บ่ทันได้ตาย สาเหตุแห่งทุกข์คือความอยาก ตัณหาและอุปาทาน การดับทุกข์คือบ่อยาก เป็นนิพพานเลย ถ้าผู้ใดบ่อยาก บ่มีความอยากได้หยัง เป็นหยัง เนี่ย แต่ว่าถ้าผู้ใดฮู้ทางเห็นทางปฏิบัติไปก็มรรคมีองค์แปด สัมมาทิฏฐิ มีความเห็นตามความเป็นจริง สัตว์ทั้งหลายเกิดเท่าไหร่ตายเท่านั้น เกิดมาแล้วที่จะไม่เจ็บไม่ป่วยไม่ไข้ไม่ตาย ไม่มี นี่เห็นตามความจริง สัตว์โลกเป็นไปตามกรรม กระทำกรรมอันใดไว้ต้องได้รับผลของกรรมนั้นๆ สืบไป เหมือนตัวเฮาเองนะ ถ้าเฮาเห็นตามความเป็นจริงนี่ ทุกสิ่งทุกอย่างบ่จีรังยั่งยืน หาความเที่ยงแท้แน่นอนบ่ได้ มีเกิดกับดับเท่านั้น นี่ยอมรับตามความเป็นจริง นั่นแหละ ถ้าเฮาได้ความจริงตัวนี้เป็นหัวข้อเป็นต้นแรกหมดแล้ว สัมมาทิฏฐิ สัมมากัปโป วาจากัมมันโต อาชีโว วายาโม สติ จนถึงสมาธิ มันก็เป็นอันเดียวกันเอง นั่นแหละ จั่งว่าฝึกหัดหาวิธีเอา เพิ่นถึงมีวิธีมัน เริ่มค่อยๆ ไปเลยก็ทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน เมตตา ถึงสุดท้ายแล้วอุเบกขา เนี่ย ถ้าผู้ใดค่อยเฮ็ดไป ว่าให้ทุกคน ทุกๆ ปีของปีใหม่ เฮาก็เฮ็ดผ้าป่าโบราณ เพื่อคนหนึ่งให้เป็นผู้นำตัวเอง แล้วคำว่าผ้าป่า ผ้าป่าบ่ต้องให้ผู้ใดมาเป็นประธานให้ ตัวเองอะเป็นประธานเอง ตัวเองเป็นผู้นำตนเอง แล้วก็เป็นการชำระหนี้เก่าๆ หรือกรรมเก่าๆ หมายถึงเฮาเฮ็ดไว้ในชาตินี้ ได้มีโอกาสได้มาทำบุญตามกาลตามเวลามันนำแน่ ชำระหนี้สงฆ์ ชำระหนี้ธรณีสงฆ์ก็ว่าไป ได้ทุกๆ คนที่ร่วมมาทั้งเบิดนั่นแหละ มีส่วนร่วมทั้งเบิดเด้อ ในองค์พระอันนั้น บ่ว่าสิเป็นผู้ละบาท ผู้ละสลึงก็ตาม ผู้ละล้านก็ตาม ก็รวมแล้วอยู่ในองค์พระนั่นคือการชำระเพื่อหยัง ถ้าเฮาบ่พ้นไปในชาตินี้ รูปร่างกายของเฮาก็สิสมบูรณ์บริบูรณ์แน่ บ่ได้เกิดไปเป็นคนพิการ หรือของบางอย่างที่เฮาเคยติดหนี้ บาดนี้ ติดหนี้ หนี้สงฆ์นี่มันหนักกว่าหนี้อย่างอื่น เฮาก็เลยชำระหนี้สงฆ์โดยการถวายผ้ามั่ง เพื่อหมู่ภิกษุสงฆ์ได้ใช้ ยารักษาโรค อาหาร เครื่องนุ่งห่ม เครื่องอำนวยความสะดวกสบายต่างๆ แล้วแต่ แต่ก็เงินที่นั่นมา ที่บริจาคมา มันก็แปรเปลี่ยนไปเป็นปัจจัยหลายอย่าง บ่ว่าแต่ปัจจัยสี่ เป็นปัจจัยหลายอย่าง ช่วยเหลือคนทุกข์คนยากมั่ง มีพิษเหตุภัยสงครามมั่ง สนับสนุนเป็นกำลังทางอาหารมั่ง กองทัพต้องเดินด้วยท้อง ส่งเสบียงอาหาร ของใช้อื่นๆ ยารักษาโรคหมู่นี้แหละ ตลอดทั้งผู้ประสบภัย อพยพสงครามหมู่นี้ หรือบางทีโรงเรียนมาขอ วัดบางทีก็มาขอ นั่นนี่ ก็เป็นของทุกๆ คนนั่นแหละ นี่ให้เฮากระจายออกไป เพื่อเฮาบ่พ้น เมื่อบ่พ้นก็ได้ใช้ของเก่าเจ้าของเฮ็ดไว้นี่แหละ ชาตินี้ทำกรรมใดไว้ ชาติหน้ารับผลกรรมนั้น ถ้ามันบ่พ้นก็ไปใช้ของเก่าเจ้าของนั่นแหละ ที่เฮ็ดไว้นั่นแหละ แต่เฮาบ่เคยเฮ็ดไว้ คือเฮาเห็นคนทุกข์คนยาก คนที่บ่มีหยังเลย บ่ต้องเว้าถึงเรื่องอนาคต บ่มีก็แล้วกัน แค่หากินแต่ละมื้อแต่ละมื้อนี่ก็ บางมื้อก็ได้กิน บางมื้อก็บ่ได้กิน เพราะว่าเขาบ่เคยทำไว้ เขาบ่เคยทาน เฮาเหลียวเบิ่งเฮาก็เหลียวโตนอยู่ดอก แต่ว่าบ่ซ่อย มันสิมีเครื่องกั้นนั่นแหละ นี่แหละเรื่องของกรรม มันลึกลับอยู่ในนี่ มีเครื่องกั้นไว้ เหลียวโตน เหลียวโตน แต่ว่าหั้นบ่ซ่อย ผู้ใดก็เหลียวเห็น ผู้ใดก็เหลียวเห็น แต่ซ่อยบ่ได้ หรือบ่อยากซ่อย มันยังมีดอก แนวเฮ็ด นี่แหละกรรมเป็นของลึกลับอยู่ เหลียวโตนอยู่ เวลาเขาเอามาเว้ามาคุยสัมภาษณ์นั่นนี่ หิวโหย ก็บ่มีผู้ใดอยากเข้าไปซ่อยเด้ เพราะตัวเขาเองขี้ตระหนี่ถี่เหนียวของเขาเอง นั่นแหละ มันสั่งสมไว้แบบนั้นแหละ สั่งสมความขี้ตระหนี่ถี่เหนียว อย่างไรก็อย่าลืมเด้อ มนุษย์นี่ นับในทะเบียนที่จดมาเนี่ย แค่ 7,200 กว่าล้านคน แต่ว่าสัตว์ทั้งหลายนี่ พวกเจ้าเคยคิดพ้อว่าปวกเท่าใด ปวกเบิดโลกเท่าใด มดดำมดแดงเบิดโลกเท่าใด ปลามีเท่าใด สัตว์อื่นๆ มีเท่าใด นั่นแหละ มนุษย์จึงเป็นของเกิดขึ้นได้ยาก และสิ่งที่ยากจริงก็คือธรรมะคำสอนพุทธเจ้า ที่ผู้นำเอาธรรมะมาแสดง ยากที่สุดคือพระพุทธเจ้าเกิดขึ้นยากที่หนึ่ง บุคคลเมื่อพระพุทธเจ้าเกิดขึ้นได้แล้ว คนที่สิปฏิบัติธรรมตามพระองค์เกิดขึ้นยากอีก คนที่นำธรรมของพระพุทธเจ้าแสดงตามความจริงยากอีก มันบ่ธรรมดาเด้พวกเฮา แล้วคนที่สิปฏิบัติตามอีกยากอีก ก็ถ้าซื่อว่าสิเป็นคนก็ยากมาแฮงอยู่นะ ในเมื่อเฮามารู้มาพบมาเห็นมาพ้อแล้วก็พากันภาวนาเอาไว้มั่ง เป็นเครื่องสะสมตัวเอง มันบ่ไปไสดอก มันเป็นของเจ้าของเบิดนั่นแหละ ภาวนามั่ง มาฝึกเอามั่ง อยู่นี่ก็มีผู้ฝึกให้อยู่ ฝ่ายผู้หญิงก็พู้น ครูผู้หญิงก็มี ฝ่ายพระสงฆ์องค์เจ้าเพิ่นกำลังสิจัดการกันเอง จั่งซั้น เอาละ เอา พอละ